안녕하세요. 왕초보자를 위한 통기타 교실 7번째 시간입니다. 지난 시간에 왈츠 리듬, 아르페지오 세 가지 주법으로 모닥불을 쳐봤는데 연습 많이 해보셨나요? 오늘은 응용편으로 6번, 5번, 4번 줄은 멜로디를 치고 나머지 빈 공간에 마디들은 아르페지오 주법을 넣어서 한번 연주해보는 응용 시간을 갖도록 하겠습니다. 두 번째 아르페지오 주법이 P, I, M하고 A를 동시에 치고 검지, 또 동시에 치고 검지, 이거였죠. 이 주법을 코드 빈 마디에 집어넣고 나머지는 6번, 5번, 4번 줄 엄지로 멜로디를 치면서 한번 연주해 보도록 하겠습니다. 자, 한번 해볼게요. 되돌이, 이번으로 자, 엄지로는 도미도, 시솔, 시도 이렇게 엄지하고 검지를 번갈아 가면서 치면서 멜로디를 치고 그 다음에 C코드 두 박자, 두 마디 공백이 있는데 거기에 아르페지오 주법을 집어넣으면 되겠습니다. 도미도, 시솔, 시도. 그 다음에 도도, 파라솔. 그 다음에 미파솔미, 도도시라. 레레, 레파미레. D 마이너 잡고 되돌이 처음부터 한 번 더 할게요.
라실라 솔피소 렐레 솔피소 다시 한번요. 그다음에 미파솔미 다시 이렇게 해보는 것입니다. 그 다음에 세 번째 아르페지오 주법 PIMAI 요거를 집어넣어서 한번 또 쳐보도록 하겠습니다. 2번으로 네, 어떻게 멜로디가 들리나요? 이렇게 아르페지오 주법 왈츠 리듬을 치고 또 654 엄지로 이렇게 멜로디를 치면서 이렇게 연주를 하면 내가 노래를 하지 않아도 이 곡이 어떤 곡이구나 라고 그렇게 멜로디가 들리죠. 이것을 응용을 해서 했는데 이거는 이제 저의 어떤 스타일입니다. 제가 치다 보니까 이렇게도 칠 수 있겠구나 그렇게 생각이 되어서 한번 영상을 찍어서 연주를 해봤습니다. 여러분도 이렇게 아르페지오 주법과 멜로디를 넣어서 응용으로 한번 연습을 해보시면 더 실력이 늘 줄 믿습니다. 연습 많이 해보시고 다음 시간에 또 만나 뵙도록 하겠습니다. 감사합니다. 안녕.